ທາງແລ້ວ. 法兰西建筑博物馆和电影博物馆的所在地。这个区域有众多的使馆和住宅。 박물관의 언덕에는 샤이오 지구입니다. 샤이오 구에는 인류박물관, 해양박물관, 프랑스 기념물 박물관 및 영화박물관이 있습니다. 이 지역에도 많은 대사관 및 전시관이 위치하고 있습니다. ພວກມະນຸດຕຸ່ນນ້ອຍ ເຫັນກ້ອງຫຼົບແວັບ ຈ້າ. จริงเปล่า อะไรอะ อาจจะเป็นเขตนอกเมือง แล้วสิ่งก่อสร้างใหม่ๆ แล้วมั้ง นอกเมืองใหม่แน่ๆ เมืองเก่า ก็เป็นเมืองโบราณ มันก็ต้องตึกเก่าสิลูก